मुस्लिम के यतीमों ने रो कर के ये कहा, मत मार मुझे हारिस जाने दे मदीना। मुस्लिम के यतीमों ने रो के ये कहा, मत मार मुझे हारिस जाने दो मदीना। मुस्लिम के यतीमों ने रो के ये कहा, मत मार मुझे हारिस जाने दो मदीना। दोनों बच्चों का वहाँ कोई मददगार न था, सिर्फ तन्हाई थी आवर न वो गमकार न था। वो भटकती रहे दर दर, कोई दिलदार न था, कोई दोनों के मदद करने को तैयार न था। थक करके जो गिरता था कभी छोटा बेरादर, चलता था बड़े भाई उसे गोद में लेकर। मुस्लिम के यतीमों ने रो के कहा, मत मार मुझे हारिस जाने दो मदीना। छोटे भाई ने बड़े भाई से रोकर पूछा, भैया इतना तो बता दो कि कहाँ है बाबा, हम मुसाफिर यहाँ कोई नहीं है अपना, हमको परदेश में अब कौन सहारा देगा। हर सिंध अंधेरा ये कहाँ जाएंगे भाई, हर सिंध अंधेरा है कहाँ जाएंगे भाई। लगता है हमें पापा न मिल पाएंगे भाई। मुस्लिम के यतीमों ने रो के कहा, मत मार मुझे हारिस जाने दो मदीना। रात काली थी अंधेरे में वो दोनों बच्चे, सहमे हुए एक पेड़ में छुप कर बैठे। रात भर लिपटे थे आपस में वो गम के मारे, सिसकिया लेते और रोते थे चुपके। आहट जो कोई होती थी घबराते थे दोनों, आहट जो कोई होते थे घबराते थे दोनों। पत्ते बिखरते तो डर जाते थे दोनों। मुस्लिम के यतीमों ने रो के कहा, मत मार मुझे हारिस जाने दो मदीना। एक निज आई सुबह उसको तो पानी भरना, उसने मासूम का पानी में जो देखा चेहरा। दोनों बच्चों से ये घबरा के उसी दम पूछा, कौन हो आए कहाँ से वो बता दो इतना। दोनों ने कहा जख्म बहुत खाए है बीबी, हम लोग मदीने से यहाँ आए बीबी। मुस्लिम के यतीमों ने रो के कहा, मत मार मुझे हारिस जाने दो मदीना। नाम अशरफ का सुना जब तो वो तड़पी एक बार, लेके बच्चों को चले घर के तरफ वो दीदा। जाके मलकन से बताने लगी सब हाले जा, मोमिना ने किया सहजाद को रो कर प्यार। कहने लगी डरना न मेरी जान हो दोनों, आका के दुलारो मेरे मेहमान हो दोनों। मुस्लिम के यतीमों ने रो के कहा, मत मार मुझे हारिस जाने दो मदीना। मुतमईन हो गई जिस वक्त के वो रोने लगा, ले गई बच्चों को हुजरे में कनीजे जहरा। खाना पानी जो दिया बच्चों का दिल भर आया, सामने में नजर के माँ बाप का चेहरा आया। बाबा के लिए महर जुदा हो गए दोनों, बिन खाए पिए रोते हुए सो गए दोनों। मुस्लिम के यतीमों ने रो के कहा,
हाय मुस्लिम के पेसर चांद सितारे दोनों कब से चौंक के उठे जो दुलारे दोनों आहें भरने लगे हुजरे में वो प्यारे दोनों रोए बेसक्त के तकदीर के मारे दोनों रोने की सदा सुन के उठा हार से मलून खंजर लिए हुजरे में गया हार से मलून मुस्लिम के यतीमों ने रो रो के ये कहा मत मार मुझे हारिस जाने दो मदीना। देखा हारिस को तो मासूम बहुत घबराए जुल्फ जालिम ने जो पकड़े तो जिगर थर्राए ले चला खींचता मासूम को वो जाली में मोमिना ने कहा हारिस तुझे मौत आ जाए मासूम है परदेस है इन पर न सितम कर हैदर के गुले तर ये जहरा के गुले जर के यतीमों ने रो रो के ये कहा मत मार मुझे हारिस जाने दो मदीना। लेकिन मलऊन यतीमों को नहर में पहुंचा तेज बच्चों को दिखल के वो जालिम बोला तुम ही बतलाओ गला काटूं मैं पहले किसका छोटे भाई ने गले अपने बढ़ा कर ये कहा मैं देता हूँ सर तेज इधर मोड़ दे हारिस बस मेरे बड़े भाई को अब छोड़ दे हारिस। मुस्लिम के यतीमों ने रो रो के ये कहा मत मार मुझे हारिस जाने दो मदीना। फिर बड़े भाई ने छोटों को हटाया पढ़कर रख दिया अपना गला तेज के नीचे जाकर बोला हारिस के एहसान ये करना मुझ पर मेरे भाई को देखा कर न चलाना कंजर मलून था बेदीन था वो दुश्मन हैदर सर बांध दिया जुल्फ से दोनों के वो जाकर मुस्लिम के यतीमों ने रो रो के ये कहा मत मार मुझे हारिस जाने दो मदीना। बड़े भाई ने कहा अपने छोटे भाई से थोड़ी देर में मिलेंगे हम दोनों भाई बाबा से पहुंचे जब उनके आगे हार से खंजर लिए दोनों भाई लिपटे थे आपस में वो गम के मारे ये देख के मलऊन ने तलवार चलाई और हो गई बेकस के सर तन से जुदाई। मुस्लिम के यतीमों ने रो रो के ये कहा मत मार मुझे हारिस जाने दो मदीना। सर को जब काट चुका तन को नहर में डाला छोटे भाई के तरफ भाई का लाशा आया हाय सहजाद का आपस में जो लिपटा लाशा जैसे कि चांद सितारों ने गले लगा था दोनों का सर लेके हारिस कूफे को चला सर देख के जी याद उसे मौत दे दिया। मुस्लिम के यतीमों ने रो रो के ये कहा मत मार मुझे हारिस जाने दो मदीना। হ্যালো বাইরে থেকে যে সমস্ত দল আজকের এই প্রতিযোগিতায় অংশগ্রহণ করার জন্য এসেছেন আপনারা অতি সত্বর নিজ দলের নাম ও এনটিপি জমা দিয়ে যান কেননা হায় হায় মাতম জারি করে নসবাই ইমাম মাতা নিয়ে সিমার কুফর পথে
যায়। হায় হায় মাতম জারি করে লো সবাই, ইমাম মাথা নিয়ে সীমার কুপার পথে যায়। হায় হায় মাতম জারি করে লো সবাই। হায় রে মহানন্দে চলে সীমার কুপার রাস্তা ধরে, ৭২ জন শহীদ মাতা বর্ষায় কাঁথা নিয়ে, কুফার পথে সীমার বাড়ি, তোমার পথে সীমার বাড়ি, কুফার পথে সীমার বাড়ি লস্কর দাঁড়ায়। হায় হায় মাতম জারি করে লো সবাই, ইমাম মাতা নিয়ে সীমার কুপার পথে যায়। হায় হায় মাতম জারি করে লো সবাই। হায় রে ইমাম মাতা নিয়ে সীমার উনানে নুকায়, সীমার বিবি বলে সীমার ছিলে কোথায় তুমি, হেরেছে আজ দামেশ দুশ্মন, হেরেছে আজ দামেশ দুশ্মন, হেরেছে আজ দামেশ দুশ্মন, জিতে এ জিদায়। হায় হায় মাতম জারি করে লো সবাই, ইমাম মাথা নিয়ে সীমার কুপার পথে ডেকোরেটর আতিকুল, তুমি মঞ্চে আসো। হায় মাতম জারি করে লো সবাই। হায় রে নিশি রাতে উনান হইতে নূর বাহির হলো, শত শত আল্লাহর নবী জিয়ারত করিলেন, সীমার বিবি দেখে হায় রে, সীমার বিবি দেখে হায় রে, সীমার বিবি দেখে হায় রে বেহুশ হয়ে যায়। হায় হায় মাতম জারি করে লো সবাই, ইমাম মাথা নিয়ে সীমার কুপার পথে যায়। হায় হায় মাতম জারি করে লো সবাই। হায় রে বলে বিবি ওরে সীমার হলি নবীর দুশ্মন, টাকার লোভে কারো আজ শহীদি করিনি, থাকবো না আর তোমার ঘরে, থাকবো না আর তোমার ঘরে, থাকবো না আর তোমার ঘরে, বিবি গাইতে হয়। হায় হায় মাতম জারি করে লো সবাই, ইমাম মাথা নিয়ে সীমার কুপার পথে যায়। হায় হায় মাতম জারি করে লো সবাই। হায় রে আবার সীমার লস্কর নিয়ে আগে বাড়িল, পথে যেতে যেতে আবার নামিল সেই অন্ধকার, রাত কাটাবো এ মন্দিরে, কাটাবো এ মন্দিরে, রাত কাটাবো এ মন্দিরে, কখন খুলবে দুয়ার। হায় হায় মাতম জারি করে লো সবাই, ইমাম মাথা নিয়ে সীমার কুপার পথে যায়। হায় হায় মাতম জারি করে লো সবাই। হায় রে জাতিতে ব্রাহ্মণ আমি, নাম হলো আজ, কারো পেখায় দাঁড়িয়েছ মন্দিরেতে আমার, এ জিদের সিপাহী আমরা, এজিদের সিপাহী আমরা, এ জিদের সিপাহী আমরা, নাম আমার সীমান। হায় হায় মাতম জারি করে লো সবাই, ইমাম মাথা নিয়ে সীমার কুপার পথে যায়। হায় হায় মাতম জারি করে লো সবাই। হায় রে ঘোর খুলে কাটা মাথা থেকে নয়ন ব্রাহ্মণ, কার মাথা এনে ছো আজ দয়া হলো না তোমার, সীমার বলে নগো মাতা, সীমার বলে নগো মাথা, সীমার বলে নগো মাথা, নিব সকাল হলে। হায় হায় মাতম জারি করে লো সবাই, ইমাম মাথা নিয়ে সীমার কুপার পথে যায়। হায় হায় মাতম জারি করে লো সবাই। হায় রে
ইমাম মাথা নিয়ে ব্রাহ্মণ ডাকে তালাই যতনে পিতার কাছে কেঁদে বলে ব্রাহ্মণের সাচেলে কার মাথা এনেছো গো কার মাথা এনেছো গো কার মাথা এনেছো গো রূপে তার ঝড় তুলে হায় হায় মাতম জারি করে লো সবাই ইমাম মাথা নিয়ে সীমার কুবার পথে যায় হায় হায় মাতম জারি করে লো সবাই হাইরে কাটা মাথা হইতে যখন আওয়াজে আসিল ব্রাহ্মণের ঘর হাইরে কাঁপিয়া উঠিল নূর নবী নানা আমার নূর নবী নানায় আমার নূর নবী নানা আমার হযরত আলী পিতা হায় হায় মাতম জারি করে লো সবাই ইমাম মাথা নিয়ে সীমার কুবার পথে যায় হায় হায় মাতম জারি করে লো সবাই হাইরে নূর নবীর কথা যখন ব্রাহ্মণ শুনিলেন সপরিবার নূরের কাছে কলেমা পড়িলেন আমার মাতা দিবে বাবা আমার মাথা দিবে বাবা আমার মাতা দিবে বাবা সীমারের হাতে তুলে হায় হায় মাতম জারি করে লো সবাই ইমাম মাথা নিয়ে সীমার কুবার পথে যায় হায় হায় মাতম জারি করে লো সবাই হাইরে ধৈর্যশীল ডাকিয়া বুকে কেটেছে নিজের ছেলে ছেলের কাটা মাথা দে সীমারের হাতে তুলে সীমার বলে ও গো ব্রাহ্মণ সীমার বলে ও গো ব্রাহ্মণ সীমার বলে ও গো ব্রাহ্মণ কি বলিব তোমায় হায় হায় মাতম জারি করে লো সবাই ইমাম মাথা নিয়ে সীমার কুবার পথে যায় হায় হায় মাতম জারি করে লো সবাই হাইরে মাথা নিয়ে জাগো ফিরে বলি তোমায় ও ব্রাহ্মণ সীমার চোখে ফাঁকি আর দিবে না গো কখন মাথা নিয়ে জাগো ঘরে মাথা নিয়ে যাব ঘরে মাথা নিয়ে যাবো ঘরে ইমাম মাথা দয়াময় হায় হায় মাতম জারি করে লো সবাই ইমাম মাথা নিয়ে সীমার কুবার পথে যায় হায় হায় মাতম জারি করে লো সবাই হাইরে মনের দুঃখে আবার ব্রাহ্মণ ঘরেতে ঢুকিল একে একে ছয় ছেলের মাথা কাটিল সীমার বলে বড়ে ব্রাহ্মণ সীমার বলে ওরে ব্রাহ্মণ সীমার বলে বড়ে ব্রাহ্মণ ফাঁকি আমায় দিও না হায় হায় মাতম জারি করে লো সবাই ইমাম মাথা নিয়ে সীমার কুবার পথে যায় হায় হায় মাতম জারি করে লো সবাই হাইরে তলওয়ার উঠায়া ব্রাহ্মণ লড়াই শুরু করিলেন ব্রাহ্মণের বঙ্গে আজ ধ্বংস হইল মাথা নিয়ে সীমার লস্কর মাথা নিয়ে সীমার লস্কর মাথা নিয়ে সীমার লস্কর দামেস্কে চলিল হায় হায় মাতম জারি করে লো সবাই ইমাম মাথা নিয়ে সীমার কুবার পথে যায় হায় হায় মাতম জারি করে লো সবাই बस आखिरी सहंसाए मदीना असलातो वसलाम जीनत अरसे मोअल्ला जीनत अरसे मोअल्ला असलातो वसलाम
शहनशाह मदीना अस्सलातो वस्सलाम। रब्बी हबली उम्मती कहते हुए पैदा हुए, रब्बी हबली उम्मती कहते हुए पैदा हुए, रब्बी हबली उम्मती कहते हुए हेलो। पैदा हुए। উপরে একটু জায়গা করে রাখবে এই মার্সিয়া দলকে কিছু খাওয়ানোর জন্য। अस्सलातो वस्सलाम ऐ शहनशाह मदीना अस्सलातो वस्सलाम।